ހުޅުލެ ހުޅުމާލެ ލިންކް ރޯޑްގަ 5 މެގަވޮޓްގެ ސޯލާ ޕީވީ ނިޒާމް ގާއިމްކުރުމުގެ މަސައްކަތަކީ ވޯލްޑް ބޭންކްގެ އެހީގަ މިނިސްޓްރީ އޮފް އެންވަޔަރަންމަންޓް، ކްލައިމެޓް ޗޭންޖް އެންޑް ޓެކްނޮލޮޖީން ހިންގާ އެކްސެލެރޭޓިން ސަސްޓެއިނަބަލް ޕްރައިވެޓް އިންވެސްޓްމަންޓް އިން ރިނިއުބަލް އެނަރޖީ، އެސްޕަޔަ ޕްރޮޖެކްޓްގެ ދަށުން ހިންގާ މަޝްރޫއެއް. މި މަޝްރޫއު ހަވާލުކޮށްފައިވަނީ ތައިލެންޑްގެ ކުންފުންޏެއް ކަމަށްވާ އެންސިސް ކޯ ލިމިޓެޑާ. މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް މި މަހުގެ 7 ވަނަ ދުވަހު އެ ކުންފުނީގެ ފަރާތުން ވަނީ ރަސްމީކޮށް ފަށާފަ. އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ވިދާޅުވީ، މި މަޝްރޫއުގެ ތެރެއިން ހުޅުލެ ހުޅުމާލެ ލިންކް ރޯޑްގެ މޫދާ ވީ ފަޅީގެ ސްޓްރަކްޗަރ ހަރުކުރުމުގެ މަސައްކަތް ކުރުމާ، ލިންކް ރޯޑްގެ ހުޅުމާލެއިން މާލެ ދަތުރުކުރާ މަގުގެ އެއް ލޭނު ކަނޑައެޅިފައިވާ ވަކި ވަގުތުތަކެއްގަ ބަންދުކުރުމަށް ހަމަޖެހިފައިވާ ކަމަށް. އެގޮތުން ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހެއްގެ ހެނދުނާ މެންދުރުފަހުގެ ވަކި ގަޑިތަކެއްގަ ބަންދުވާނެ. ބަންދުކުރުމަށް ހަމަޖެހިފައިވާ ގަޑިތަކަކީ ހެނދުނު 9:30ން ފެށިގެން 11:30އާ ހަމަޔަށް، އަދި މެންދުރު 1:30ން ފެށިގެން ހަވީރު 4:30އާ ހަމަޔަށް. އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ވިދާޅުވީ، ލިންކް ރޯޑްގެ މޫދާ ވީ ފަޅީގެ ސްޓްރަކްޗަރ ހަރުކުރުމުގެ މަސައްކަތް ފެށުމަށް ހަމަޖެހިފައިވަނީ މި މަހުގެ 25 ވަނަ ދުވަހު ކަމަށް. އަދި މި މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް އަންދާޒާ ކުރެވެނީ އަންނަ ފެބްރުއަރީ މަހުގެ 5 ވަނަ ދުވަހު ކަމަށް. މަގު ބަންދުކުރުމުގެ ތަރުތީބު އަދި ގަޑިތައް ކަނޑައަޅާފައިވަނީ ކަމާ ގުޅޭ އެންމެހާ ސަރުކާރުގެ އިދާރާތަކާ މަޝްވަރާކުރުމަށް ފަހު ކަމަށް މިނިސްޓްރީން ވިދާޅުވޭ. އަދި މި ގަޑިތަކުގަ ލިންކް ރޯޑްގަ އެއްގަމު އުޅަނދު ދުއްވާ ފަރާތްތަކުން ސަމާލުކަން ދިނުމަށް މިނިސްޓްރީން ވަނީ އިލްތިމާސް ކުރައްވާފަ. މި މަޝްރޫއުގެ ދަށުން ސޯލާ ޕީވީ ޖެހުމަށް ލިންކް ރޯޑްގެ މެދުގަ އޮންނަ ސަރަހައްދުގެ އިތުރުން އިރުމަތީ ފަރާތު މޫދާ ވީ ފަޅީގަ ސްޓީލް ސްޓްރަކްޗާއެއް ގާއިމް ކުރާނެ. މި ސްޓްރަކްޗާގެ މަތީގަ ސޯލާ ޕީވީ މޮޑިއުލްތައް ހަރުކޮށް ނިންމާ، ޕެނަލްތަކުން ކަރަންޓު އުފައްދަން ފަށާނެ ކަމަށް އަންދާޒާ ކުރެވެނީ 2023 ވަނަ އަހަރުގެ ދެވަނަ ކުއާޓާ ނިމުމުގެ ކުރިން ކަމަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ވިދާޅުވޭ. މީ މިހާތަނަށް އެއް ކޮންޓްރެކްޓެއްގެ ދަށުން ދިވެހިރާއްޖޭގަ އެންމެ ގިނަ އަދަދަކަށް ސޯލާ ޕީވީ ނިޒާމް ގާއިމްކުރާ މަޝްރޫއު. މިކަމުގެ ސަބަބުން ދައުލަތުން ތެލަށް ކުރާ ޚަރަދު ބޮޑުތަނުން ކުޑަވެގެން ދާނެ ކަމަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ވިދާޅުވޭ. އެގޮތުން މި މަޝްރޫއުން އަހަރަކަށް އުފައްދާ 7.3 މިލިއަން ކަރަންޓު ޔުނިޓުން ދައުލަތުން ކަރަންޓު އުފެއްދުމަށް ތެލަށް ކުރާ ހޭދައިން ގާތްގަނޑަކަށް 15އާ 20 މިލިއަން ދިވެހި ރުފިޔާ ކުޑަކުރެވޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ ކަމަށް އެ މިނިސްޓްރީން ވިދާޅުވޭ. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް.